สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ มื้อนี้ทางช่องเสี่ยงยาก็มีแนวทางจากเจ๊ใหญ่เมืองทองแหละครับ เลขเจ๊ใหญ่เมืองทองเด้อครับเด้อ ครับ เป็นรัฐบาลครับ เป็นรัฐบาลครับ งวดวันที่ 16 เนาะครับเนาะ 16 กุมภาครับ ก็เพิ่นก็ให้มาแต่มื้อวานนี่แหละครับ ยังบ่ทันได้ลงอยู่นะครับเนาะ ครับ ก็มื้อนี้ก็มีเวลาว่างก็เลยสิลงให้เอฟซีเบิ่งแหละครับ ครับ ก็ได้มาพร้อมกันกับลาวล่ะครับ เป็นจั่งใดแน่เนาะครับ มีผู้ขึ้นผู้ลงบ่เนาะครับ สำหรับเลขลาวเนาะครับเนาะ ครับ ของเจ๊ใหญ่เมืองทองครับ เจ๊ใหญ่เมืองทองครับ เพิ่นก็ให้มา ก็สุยหน้าสุยหลังเนาะครับเนาะ มันออก 22 เพิ่นให้มา 11 11 กับ 44 บ่ครับ เนาะครับเนาะ ครับ พลาดไปครับ ถือว่าบ่เป็นหยังครับ ถือว่าเพิ่นจับหลุดเนาะครับเนาะ ครับ ครับ บ่เป็นหยัง ตามต่อครับ ครับ ก็เป็นตัวเลขเนาะครับเนาะ เลขสูตรเลขคำนวณครับ มีพลาดได้ครับ ครับ ก็มีเข้ามีหลุดเป็นของธรรมดาครับ สำหรับตัวเลขนะครับเด้อ ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ แนวทางตัวเลขงามๆ จากเจ๊ใหญ่เมืองทองนะครับ ครับ สำหรับตัวเลขครับ ทางช่องเสี่ยงยาพาเลาะก็ได้เอามาแล้วนะครับ ครับ ได้เอามาแล้วครับเนาะ ครับ ก็สิได้ลงให้เอฟซีเบิ่งแหละครับ สำหรับตัวเลขงามๆ นะครับเด้อ ครับ สำหรับเลขรัฐบาลชุดที่แล้ว เพิ่นก็หลุดเนาะครับเนาะ ครับ เพิ่นจับหน้าจับหลังก็หลุดไปครับ ก็เข้าแต่เลขหน้าล่ะครับ เลขหน้าสามตัวเข้างามๆ ครับ ครับ มันไปออกข้างหน้าหมดครับ สำหรับเลขหน้า มันไปออกเลขสามตัวนะครับ ส่วนมากออกเลขสามตัวหมดครับ สำหรับเพิ่นจับมาให้ครับ ก็สำหรับเลขสองตัวท้ายก็บ่เข้าล่ะครับ หลุดไปเนาะครับเนาะ ครับ เข้าไปเบิ่งตัวเลขนำกันครับ บัดนี้ครับ สำหรับตัวเลขของเพิ่นนะครับเด้อ ครับ สำหรับเลขเจ๊ใหญ่งวดวันที่ 1 กุมภาล่ะครับ เพิ่นก็ให้มาแนวทางนี้เนาะครับเนาะ วิ่งรูด 4 กับ 5 ครับ วิ่งรูดไปที่ 4 ที่ 5 ครับ บนล่างเลยเพิ่นว่าครับ สำหรับเจ๊ใหญ่เมืองทองเด้อครับเด้อ ครับ ก็เลขออกก็ถือว่าหลุดเนาะครับเนาะ คือมันหลุดไปครับ มันออกเลขที่ออกก็ 09 แล้วครับ 09 ครับ นี่ครับ สำหรับเลขออกนะครับเด้อ ครับ ครับ เพิ่นให้มาก็ออกทางข้างหน้าครับ เลขหน้าเนาะครับเนาะ ครับ เข้าเต็มๆ แล้วครับ ตัวนี้ครับ 454 ครับ 454 ก็เข้าเต็มๆ แล้วครับ ตัวนี้นะครับเนาะ มันไปออกข้างหน้าพุ้นครับ ครับ 544 ครับ สำหรับเลขท้ายครับ เลขท้ายสามตัวครับ เลขท้ายสามตัว 544 ครับ 943 เลขหน้าครับ เลขหน้า 454 ครับ 454 นี่ครับ ก็เข้าเต็มๆ เนาะครับเนาะ ไปอยู่ข้างหน้าหมดครับ ย้ายไปอยู่ข้างหน้าหมด สำหรับเลขเจ๊ใหญ่เมืองทองล่ะครับ ครับ ชุดนี้ครับ ถือว่าหลุดเนาะครับเนาะ ไปแต่อยู่ข้างหน้าครับ ครับ มาเบิ่งครับ ต่องวดนะครับเด้อ บาดนี้ครับ ตามต่อต่องวดไปครับ สำหรับเจ๊ใหญ่ เจ๊ใหญ่เมืองทองครับ งวดวันที่ 16 แล้วครับ งวดวันที่ 16 เนาะครับเนาะ ครับ วันที่ครับ วันที่ 16 กุมภาครับ กุมภาพันธ์ 67 แล้วครับ งวดนี้แหละครับ เพิ่นสิแก้แค้นครับ เพิ่นสิล้างแค้นเนาะครับเนาะ ครับ งวดล้างแค้นก็ว่าได้ครับ ชุดล้างแค้นของเจ๊ใหญ่เมืองทองครับ ครับ วิ่งบนครับ วิ่งบนเพิ่นให้มากะ วิ่งเด้อครับเด้อ วิ่ง วิ่งรูดครับ บน สำหรับเลขบนครับ ให้ไปที่ 7 กับ 0 ครับ 7 แค่นี้ครับ 7 กับ 0 นะครับเด้อ ครับ จับคู่ก็หาคู่ หกคู่ครับ มีอยู่หกคู่นะครับเด้อ มีหกคู่ด้วยกันครับ มีทั้งหมดหกคู่กับ จับคู่ 70 74 74 75 75 87 87 แล้วก็ 8 กับ 0 7 กับ 0 แล้วก็ 50 50 08 นะครับ 08 ครับ งามๆ ครับ สำหรับบนนะครับเด้อ ครับ เจ๊ใหญ่เมืองทอง อันนี้ งวดวันที่ 16 แล้วครับ วิ่งรูด ครับ บนอย่างเดียวครับ ล่างครับ ล่างครับ ล่าง วิ่ง 1 ตัวเดียวครับ 1 มาแท้ครับงวดนี้ ครับ เอาตัวเดียวไปโคโลเลยครับ จับคู่ มีหกคู่ด้วยกันครับ ก็มี 10 15 14 17 17 แล้วครับ 17 19 ตัวสุดท้ายก็ 11 แหละครับ เลขเบิ้ลเนาะครับเนาะ ครับ 11 ครับ อันนี้เป็นชุดล่างครับ เลขมางามอยู่ครับ สำหรับเลขเพิ่นก็บ่หลายตัว เป็นชุดเต็มนะครับเด้อ ครับ อันนี้เป็นชุดเต็มของเพิ่นครับ สามตัวมีอยู่สองหางนะครับเด้อ เพิ่นให้มาสอบสามตัว 740 747 ครับ เพิ่นว่าเลขตัวนี้บ่ออกก็ให้มันฮู้ไปครับ สำหรับเลข ครับ ไปอย่างเดียวครับ ตัวกลมเพิ่นให้มาก็มีอยู่ ล่าง ให้กลมหนึ่ง 14 กลม ครับ 14 กลม 57 75 กลม เลขสามตัวครับ อันนี้ 70 กลมครับ กลม 70 ครับ เป็นชุดของเจ๊ใหญ่นะครับเด้อ เจ๊ใหญ่ เจ๊ใหญ่เมืองทองเหรอครับ ครับ สำหรับเลขหุ้นเพิ่นก็สิส่งมาอีกแล้วครับ มื้ออื่นพุ้นละครับ เมืองทองนะครับเนาะ ครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ สำหรับผู้มักล่ะครับ ผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ เบิ่ง ครับ เบิ่งนำกันเด้อครับเด้อ บาดนี้ครับ สำหรับเลขเจ๊ใหญ่ เป็นชุดเต็มแหละครับ ชุดรัฐบาลต่องวดนะครับเนาะ อันนี้เป็นรัฐบาลต่องวดนะครับเด้อ งวดวันที่ 16 กุมภา 67 แหละครับ วิ่งรูด รูดไปที่ 7 กับ 0 แหละครับ จับคู่มาให้ก็ 70 74 75 87 50 08 แหละครับ มีทั้งหมดหกคู่เนาะครับเนาะ ครับ งามๆ ครับ สำหรับล่างเพิ่นก็ให้มาหนึ่งตัวเดียวครับ 10 15 14 17 19 11 นะครับ กลม 14 กลม สำหรับล่างเด้อครับเด้อ ครับ สำหรับเลขเจ๊ใหญ่เมืองทองครับ เอาไปโชคไปหมานไปร่ำไปรวยเด้อครับเด้อ ชุดต่องวดครับ มาก่อนครับ ครับ อันเป็นบนกะของเพิ่นกะ มาเต็มๆ แล้วครับ 70 75 เนาะครับเนาะ ครับ สำหรับตัวเลขงามๆ เอามาต้อนมาฝากเอฟซีสู่ผู้สู่คนนะครับเด้อ ครับ ทางช่องก็เสนอเป็นเพียงแนวทางแหละครับ ครับ การพนันก็มีความเสี่ยงเนาะครับเนาะ ครับ ครับ พิจารณานำกันไปเรื่อยๆ ครับ เป็นความสนุกสนาน ความบันเทิงเนาะครับเนาะ สำหรับตัวเลขก็มีความเสี่ยงนะครับเด้อ ครับ สำหรับผู้มักครับ ผู้ขัดก็ผ่านนะครับเด้อ ผ่านไปเลยครับ สำหรับเลขเจ๊ใหญ่เมืองทอง ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้สวัสดีครับ